ตื่นมาเช้านี้ปุ้ยละทรงเป็นเบาตนเบาโตเบาหัวแหมจ้ะพี่น้อง ก่อนอื่นก็ขอสวัสดียามมื้อเช้าเด้อจ้า มื้อนี้เป็นวันทำงานของหลายๆ คน ส่วนปุ้ยก็บ่ได้เฮ็ดงานประจำเนาะจ้า ปุ้ยก็เฮ็ดงานกอกๆ แกกๆ อยู่นำบ้าน ถ้าจากเฮ็ดกับข้าวกับน้ำ เมี้ยนเฮือนเมี้ยนซานแล้ว ส่งลูกขึ้นรถไปโรงเรียน ปุ้ยก็จะได้ลงไปหางัว ถ้าหลังจากเอาหญ้าให้งัว เอาน้ำให้งัวหยังเรียบร้อย ก็ขึ้นมากินข้าวกินน้ำ หาอาบน้ำอาบหนอง บางมื้อก็สิแม่นนอนเว็น คันมื้อใดหมั่นก็จะไปเล่นนำหมู่ แต่ก็บังเอิญหมั่นซุมื้อ ก็เลยได้ไปเล่นนำหมู่ซุมื้อ ก็ยังว่าคนมักหมู่เนาะ ก็จนว่าผัวจนว่าให้ว่า เอาเธอ เธอคือบ่หาเฮ็ดคลิปแหน่ โทรมามื้อใดก็มีแต่มาพ้อหมู่ พ้อหมู่แท้ มันก็แม่นความเขานั่นล่ะ ข้อยก็เป็นผีเข้าผีออกอีหลีเด้อล่ะพี่น้อง มื้อหมั่นมื้อบ่หมั่น จักว่าอีหยัง ปุ้ยละงึดเจ้าของอยู่เด้อล่ะจ้ะพี่น้อง จั่งใดก็อย่าเพิ่งลืมกันเด้อจ้า เอาเว้าไปเว้ามาก็มีแต่เว้าพื้นเจ้าของสู่ฟังเนาะจ้า เอาฟังอีกจักหน่อยเนาะ เว้าพื้นเจ้าของสู่ฟังคือเก่านั่นล่ะ เป็นหยังติมื้อนี้ปุ้ยคือทรงเบาตนเบาโต ก็บ่แม่นญ้อนปุ้ยได้ตัดผมใหม่นี่บ่พี่น้อง ละทรงเบาหัวเบิงเบิง อยากบอกว่าปุ้ยตัดผมในรอบ 5 ปีเลยเด้อจ้า ยาวหลายก็ดูแลยากเนาะจ้า ผมก็แตกปลายหลาย อันไหนที่ไม่ดีก็ตัดออกไปเนาะจ้า อันนี้คือผมตอนที่บ่ทันได้ตัดก็ถือว่ายาวเติบเนาะจ้า เอาเช้านี้ก็ลองท้องโอวัลตินกับปาท่องโก๋ก่อนเลย เพราะว่ากว่าเฮาจะตัดหญ้า เอาหญ้าให้งัวแล้ว เมี้ยนคอกงัวอีหยังเรียบร้อยแล้ว สั่วจะได้มากินข้าวก็ 10 โมง 11 โมง ก็ต้องหาแนวรองท้องไว้เพื่อบ่ให้แสบท้องเนาะจ้า เอาฮอดเวลาเด็กน้อยขึ้นรถแล้ว ได้สำบายดากแล้วจ้ะพี่น้อง บัดนี้จะถึงเวลาไปหางัวก่อนเด้อ